చక్కగా చూసారా కింద సిట్టింగ్ వేసేసాం ఎందుకంటే సో నేను ఇప్పుడు ఫ్రిడ్జ్ని రీఫిల్ చేస్తూ మా ఫ్రిడ్జ్ ఏంటి ఎలాగ ఉంది నేను ఎలా స్టోర్ చేస్తాను లోపల చూపిద్దామని చెప్పేసి ఐ డిసైడెడ్. అసలు ఎవరన్నా బాబు ఇంత క్యూట్ కూర్చుంటాడండి ఇన్ని చూసుకుని ఎదురుగా కూడా. కీప్ ఇట్ అప్ నాన్న, నువ్వు లీడింగ్ లో ఉన్నావురా. థాంక్యూ సార్. నాకెవరు వద్దు, నేను ఏ పని చేయను, నేను తింటా పంట ఇంట్లో అంత పురంలోనే ఉంటా. నాకెవ్వరు వద్దు, నాకెవ్వరు అవసరం లేదు, నా బతికేదో నేను బతుకుతా, నా పాటికి నేను ఉంటా, నాది నేను తింటా పంట, జీవితాంతం సింగిల్ గానే ఉంటా. హాయ్ హలో అందరికీ నమస్తే, వెల్కమ్ టు నటి శ్రావణి. చక్కగా చూసారా కింద సిట్టింగ్ వేసేసాం ఎందుకంటే ఇప్పటి వరకు ఇల్లు చూపించాను, అంటే కిచెన్లో ఏవో చేస్తూ అంతా చూపించాను, కానీ ఫ్రిడ్జ్ టూర్ అన్నది ఇప్పటి వరకు చేయలేదు. బేసిక్గా ఫ్రిడ్జ్ టూర్ అనేసరికి ఒక పక్కాగా రిఫిల్ చేసి ఉంటేనే ఆ బ్యూటీ అన్నది ఉంటుంది అనమాట. లేదా సగం సగం ఉంటే వి కాన్ షో లైక్ దట్. సో ఏంటంటే ఈ మంత్ ఎండ్ అయిపోయింది కాబట్టి ఫ్రిడ్జ్ కూడా ఎంటీ అయింది. సో నేను ఇప్పుడు ఫ్రిడ్జ్ని రీఫిల్ చేస్తూ మా ఫ్రిడ్జ్ ఏంటి ఎలాగ ఉంది నేను ఎలా స్టోర్ చేస్తాను లోపల చూపిద్దామని చెప్పేసి ఐ డిసైడెడ్. ఫస్ట్ ఆఫ్ ఆల్ నా ఫ్రిడ్జ్ని చూడండి, దట్ ఈస్ మై ఫ్రిడ్జ్. సో చూసారు కదా నా ఫ్రిడ్జ్ ఫుల్ 2 sides కూడా గ్లాస్ ఉంటుంది అనమాట. సో వంట చేసుకునేటప్పుడు కిచెన్లో అటు ఇటు తిరిగినప్పుడు కూడా మనం ఎలా ఉన్నాం ఏంటి అని చూసుకోవచ్చు. ఈ ఫ్రిడ్జ్లో ప్లస్ ఏంటంటే దూరంగా ఉంటే చాలా సన్నగా కనపడతాం మనం. అది చూసి అబ్బా ఇంత సన్నగా అయిపోయినా అనిపిస్తుంది. కొంచెం దగ్గరికి వెళ్తే తెలుస్తుంది అనమాట విశ్వరూపం అమ్మలా చూస్తుందా. సో ఈరోజు మా ఫ్రిడ్జ్ లోపల ఇంటీరియర్ చూపించే ముందు ఫస్ట్ నేను రీఫిల్ చేయాలి, చేసి అవి సర్దుతూ చూపిస్తాను మీకు. ఫస్ట్ వెజిటేబుల్స్ అన్నీ తీసుకొచ్చా. ఈ టొమాటోస్ సో ఇలాగ డిఫరెంట్ బాక్సెస్ ఉంటాయి, అంటే లైక్ కవర్స్ అవి ఇవి ఇప్పుడు వాళ్ళు ఇవ్వట్లేదు, ఎవరు వాడట్లేదు, వాడినా కొంచెం తక్కువ అన్ని చోట్ల ఇవ్వట్లేదు అనమాట. సో నేను ఇలాంటిది ఒకటి లైక్ ట్రాలీ టైప్లో తీసుకున్నాను. ఇదేంటంటే మనం ఎంతన్నా స్టోరేజ్ అందులో వేసేయచ్చు, అండ్ వెనకాల చైర్ కూడా ఉంటుంది, మనం ఒకవేళ టైర్డ్ అయినా కూడా కూర్చునే ఫెసిలిటీ ఉంటుంది. జస్ట్ ఇంకా ఇలాగా మోసుకొని వెళ్ళకుండా లాక్కొచ్చేయచ్చు అనమాట. సో దట్ ఈస్ మై బ్యాగ్, అందులోనే ఉన్నాయి కూరగాయలన్నీ. సో ఫస్ట్ ఆఫ్ ఆల్ టమాటోస్ ఇక్కడ ఉన్నాయి, ఇందులో వేసేస్తా. సో ఇలా బాక్స్లో వేసేస్తా. ఓన్లీ కొన్ని మటుకు ఇట్లా పైన కనిపించేలాగా వేస్తాను, ఎక్కువ ఉన్నాయి అనుకో ఇలాంటి బాక్స్లో పెట్టేస్తా, ఎందుకంటే అది అయిపోయిన తర్వాత తీసుకుంటాం అన్నమాట. ములక్కడ ఇవి కూడా పైన పెట్టచ్చు, ఇందులో పెట్టేద్దాంలే. ఇప్పుడు ఎలాగో వంట చేసినప్పుడు సాంబార్లో వేసుకోవచ్చు. మా అమ్మాయి ఆ కెమెరా వెనకాల అలిగి ఉంది అనమాట, ఎందుకంటే వీడియోలోకి వస్తుంది, రెడీ అయ్యి రమ్మంటే రావట్లేదు. గనీరా వస్తాను మళ్ళీ డిలే చేస్తున్నావు. సో ఇందులో ఉన్నవన్నీ నాకు ఒక్కొక్కటి ఇవ్వు. ఫస్ట్ కవర్స్లో ఉన్నవి ఇవ్వు. ఇలా లేవా అయితే ఇచ్చేసాయి. కుకుంబర్స్, క్యారెట్ రోజు తినాలి, తినకపోతే జ్యూస్ చేసిస్తా తాగు. ఇంకా ఉందా కుకుంబర్? వన్ బై వన్ జాగ్రత్తగా ఇవ్వాలి. ఆకుకూరలన్నీ సపరేట్ పెట్టి ఇవి మనం ఏం చేయాలంటే లైక్ ఓకే 1-2 daysలోనే మనం వండేస్తాము అని అంటే మోస్ట్లీ ఆకుకూరలు తెస్తే 1-2 daysలో అయిపోతుంది, మామూలుగా అలా పెట్టేస్తాము. లేదు ఇమీడియట్ సాయంత్రానికి అట్లా వండాలి అనుకుంటే చాప్ చేసుకొని పెడతాం అన్నమాట. ఎందుకంటే ఒక్కొక్కసారి మార్నింగ్ పాపకి బాక్స్ పెట్టాల్సి వస్తుంది కదా, బాక్స్ పెట్టాల్సి వచ్చినప్పుడు అంత మార్నింగ్ చాపింగ్ అది అంతా అంటే కష్టం అవుతుంది కాబట్టి మమ్మీ అట్లా పెట్టేసుకుంటారు. కరివేపాకు ఇదిగో అన్నీ తీసేసిన తర్వాత ఈ లీవ్స్ ఉంది కదా, ఈ ఒలిచి కరివేపాకు ఎప్పుడు కూడా ఏంటంటే టైట్ కంటైనర్లో పెట్టుకుంటే ఎక్కువ రోజులు ఉంటుంది. మ్యాంగో, అమ్మ ఇంటర్నేషనల్ మ్యాంగో, ఇది ఒక్క మ్యాంగో 25 rupees. ఎంత ఉందో చూడండి. మా గణపాప ఫేస్ ఎంత ఉంది, లియా పాప అంత ఉంది. దట్ ఈస్ బీట్రూట్. ఈ మధ్య ఏం చేస్తున్నానంటే ఎవ్రీ 2-3 daysకి ఒకసారి క్యారెట్, బీట్రూట్, యాపిల్ 3 కలిపేసి జ్యూసర్లో జ్యూస్ చేసేసి ఇస్తున్నాను పాపకి. ఎందుకంటే అసలు ఫుడ్ అన్నది తినట్లేదు నాయన. మా ఇద్దరికి గొడవే ఫుడ్ విషయంలో. బెండకాయ
అలాగ అనకూడదు, ఒకసారి బైట్ చేసి చూపించాలి. ఇప్పుడు ఏదన్నా నువ్వు టేస్ట్ ఎలా ఉంది అంటే ఏం చెప్తావు? ఇలా టేస్ట్ చేసి చెప్తావు, ఒకసారి టేస్ట్ చేసి చెప్పవా ప్లీజ్? ప్లీజ్ రే. అవన్నీ అన్నీ వద్దు, కొన్ని వెయ్యి. అంటే ఏంటంటే ఒకేసారి అన్నీ కూడా వెయ్యను నేను, బాక్స్ ఫుల్ అయ్యేంత వరకే వేస్తా, మిగతా ఎట్లనే కవర్లో ప్యాక్ చేసేసి కింద అంటే 2 racks ఉంటాయి కదా ఫ్రిడ్జ్లో, దాంట్లో పెడతాను అనమాట. అయిపోయిన తర్వాత రీఫిల్లింగ్ అంతా. ఎందుకంటే అంత డబ్బాలు ఎక్కడనే దొరుకుతాయి, మన ఫ్రిడ్జ్ మనకున్న ఫ్రిడ్జ్లో ఎలా పడతాయి. యాక్చువల్లీ ఇయర్ ఎండ్ అయిపోయింది, నెక్స్ట్ నుంచి ఇంక అన్ని పండగలే. నిమ్మకాయలు అస్తమాటుకు బాక్స్లో అవసరం లేదు బేటా, ఇవి సైడ్ బాక్సెస్ ఉంటాయి కదా అక్కడ వేసేస్తే మనకి హ్యాండీగా ఉంటాయి. ఎందుకంటే రోజు మనం బ్లాక్ కాఫీలో లెమన్ అవి అన్నీ తాగుతాం కదా. ఒరే ఇందులో ఉన్నాయి ఇంకా తీయలేదంటారు నువ్వు. సో చూసారా, ఇన్ని చక్కగా ఇందులో పట్టేసాయి ఒక్క దాంట్లో. మనం ఇలా మోసుకొని చేతులు కందిపోయి అంత ప్రాసెస్ లేకుండా. గివ్ టొమాటో. హే చితికిపోతారా? ఆలు పక్కన పెట్టు, ఆలు ఫ్రిడ్జ్లో పెట్టరు. ఈ వంకాయతో పచ్చడి చేస్తే బాగుంటుంది, నాకు ఇష్టం. నేను ఎప్పుడో తెస్తాను టుడే కానీ వండను. ఒకసారి వండాను, అదేదో వెరైటీ టేస్ట్లో వచ్చింది. కాలీఫ్లవర్ గనమ్మకి ఇష్టమని తీసుకొని వచ్చా. చికెన్ ఉండాలి ఆవిడకి. చికెనా? లియా పాప నువ్వు డిస్టర్బ్ చేయడానికి కదా వచ్చావు, అటు చూపియండి ఆమెని, అసలు చూపియండి. పెద్ద ఏదో చేసేస్తుంది, డిస్టర్బ్ చేయాలని కదా నీ ప్లాన్. మ్యూజిక్ ప్లే చేయకు, కావాలంటే అక్కడి నుంచి చూడంతే, లేదా లెమన్ ఇచ్చేస్తాను నీకు. నువ్వు లెమన్లానే ఉన్నావు. ఏమేమి ఉన్నాయి నానా, ఏం కావాలి నీకు? అమ్మమ్మ చూసారా, గుడ్ బాయ్, అసలు ఏమీ లాక్కుండా ఎంత బంగారు కొండలా కూర్చున్నాడు కదా. డిస్టర్బ్ చేయకు నాన్న, చూస్తూ ఉండాలగా. గనిపాప ఒకసారి ఫ్రిడ్జ్లో ఇంకా బాక్స్. రే పొగిడి 2 నిమిషాలు కూడా అవ్వలేదురా, నిలబెట్టరా నా మాట. నో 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 అట్లుంటది మనతోని. నో నో ఇలా అంటే ఆపేయాలి అని అర్థం. నో నో నో. అరే అక్క చూడు, కడిగిమ్మంటే పీల్ చేసి కూడా ఇచ్చింది. పట్టుకో తినేసి. అమ్మమ్మ ఏంట్రా అలతో వస్తావు? ఇలా చూడు, మహాన్ మహాన్ బుచ్చు బుచ్చు. వీటి మీదే ఉంది దృష్టి, అమ్మ మీద లేదు. అసలు ఎవరన్నా బాబు ఇంత క్యూట్ కూర్చుంటాడండి ఇన్ని చూసుకుని ఎదురుగా కూడా. కీప్ ఇట్ అప్ నాన్న, నువ్వు లీడింగ్ లో ఉన్నావురా. థ్యాంక్ యూ సార్. రే ఒరే నువ్వు ఇలా చేస్తావని తెలిస్తే నేను చెప్పకుండా ఉండేదాన్ని కదరా ఆ మాట. నో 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 నో. అసలు నేను నిన్ను పిలవలేదు కదా, నువ్వు ఎందుకు వచ్చావు? అంతేనా, లేకపోతే ఈమెకి ఏమీ తెలీదు అని చెప్దామని వచ్చావా? ఓ చూశాడమ్మా బింబిసారుడు. ఇదిగో ఇదంతా ఇచ్చేసి ఇందులో ఇంకా ఇంకోటి ఉందమ్మా కొత్తిమీర. ఒకసారి అటు సైడ్ తిను. కరివేపాకు అండ్ ఎగ్స్ కూడా ఆల్రెడీ డజనే తీసుకొచ్చేది, 2 డజన్ ట్రే, బట్ డజన్ తీసుకొని వచ్చా. ఎందుకని ఇటేస్తున్నావు? 1 hour పడుతుందని చెప్పాను కదా, చెయ్యి నువ్వే. అలా అంటే కుదరదు. ఎందుకు వేస్తున్నావు ఇటు? ఏదో హెల్ప్ అన్నావు, 2 అన్నావు, ఇప్పుడు ఎందుకు ఇన్ని వేస్తున్నావు? ఉల్లికాడలు ఇది ఎగ్ బుర్జీలో వేసుకుంటే బాగుంటుంది కదా, అందుకే తెచ్చా. డాక్టర్ మరీ చెప్పాడు కదా, మీరు వెజిటేరియన్, వెజ్ అంటేనే మీకు తెలియదు అనుకుంటా అని. అందుకే కొంచెం లీఫీ వెజిటేబుల్స్ ఇవి ఎక్కువ తెచ్చా. మనకి చికెన్ మటన్ అవన్నీ ఉండు, గణేష్కి ఒక్కదానికి ఆకుకూరలతోటి ఉండు. యాక్చువల్లీ మా మరిదిని మా చెల్లిని అందరినీ పిలిచాను అనమాట. ఇవాళ నేనే వంట చేస్తా ధూమ్ధామ్గా, అన్ని స్పెషల్స్ రా అంటే మా మరిది బాబీ వంట అన్నాడంట. అంటే వంట చేయాలి అన్న కుతూహలంతోనో లేకపోతే ఆత్రంతోనో తెలీదు,
మీరు గమనిస్తే గొంతు పోయింది, జ్వరం వచ్చింది, గొంతు నొప్పి వస్తుంది, బాడీ పెయిన్స్ వస్తుంది. కానీ ఇన్ని వచ్చినా కరోనా అయితే మాత్రం కాదు. బాగానే ఉన్నానండి, ఇంకా బీపీ షుగర్ ఏం రాలేదు. మా మమ్మీ యాక్చువల్లీ ఇంతకు ముందు ఉన్న పనామ ఏంటంటే తను కొంచెం ఏజ్డ్ ఉంటుంది, ఒంట్లో బాగోక కళ్ళు తిరిగి పడిపోతే కొంచెం కాలు దెబ్బ తగిలి రాలేదు 1 month నుంచి. తర్వాత వేరే పనామని పెడితే ఆమె నచ్చక మా అమ్మ మానిపించేసింది. సో ఇంక ఇలా కాదని చెప్పి పర్మనెంట్గా ఇంట్లో ఉండే పనామని మాట్లాడదామని నేను మా హస్బెండ్ మాట్లాడుతున్నాం. ఆమెకి అది ఇష్టం లేదనమాట. ఫస్ట్ ఆఫ్ ఆల్ వేరే వాళ్ళు వచ్చి ఇంట్లో ఉండి చేయడం అట్లాగా. సో 2 రోజుల నుంచి నాతో గొడవ పెట్టుకుంటా ఉంది. ఏమన్నా అంటే నాతో ఏం పని ఉందిలే మీకు, మీరు పనామను పెట్టుకుంటున్నారుగా అని దెప్పుతా ఉందన్నమాట. ఇప్పుడు అది మా ఇంట్లో ఊతపదం అయింది. ఇప్పుడు యాక్చువల్లీ వంట నుంచి నేను విరమించుకుంటున్నాను, మొత్తం నువ్వే చెయ్యి, కాకపోతే వంట నేను చేశానని చెప్పు దన్నుకి, వీడియో చూసినప్పుడు రివీల్ అవుతుంది. అయితే చూద్దాం, ఇది పరీక్ష. ఓకేనా? ఏ ప్లీజ్ రే, ఫుల్ ఫీవర్ రే, లేదంటే వచ్చి మీ బేబీకి 1 kiss పెట్టేస్తాను, అప్పుడు మరి చాలా చూసుకో. మరి చేయవేరా కోపిక లేదు, కావాలంటే సంక్రాంతికి పిండి వంటలు చేస్తా. మీరు సూపర్ సార్. నా వంట అంటే మీరు ఎందుకు అంత భయపడుతున్నారు? పర్లేదు, ఐ కెన్ మేనేజ్ వెల్. వంట అంటేనే జ్వరం వచ్చింది, పిండి వంటలు అంటే ఇంకేమొచ్చారు. కొంత కూడా పోయేదే బాబు. మీరు బిఫోర్ చూసుంటే, అంటే ఈ వీడియో స్టార్ట్ అవ్వడానికి 2 నిమిషాల ముందు ఇక్కడ పడుకుంటారు. అయిపోయింది. ఇగో నీకు ఎలా కావాలో, నీకు ఎలా కనపడితే, నీకు అంటే ఎలాగా వంట గదికి మహారాణి నువ్వే కాబట్టి, ఎందుకు పనమ్మాయి ఉంది కదా, ఇంకో పనమ్మాయి రాలేదు. వంటగదికి ప్రస్తుత మహారాణి నువ్వే కాబట్టి నీకు నచ్చినట్టు సర్దుకో. ఎలా సర్దుతున్నావు ఏంటి మా వాళ్ళకి చూపించి, నాకు ఓపిక లేదు. ఇంకోసారి నేను ఏ షాపింగ్కి వెళ్ళినా నేను ఏం కొను, నాకెవరు వద్దు, నేను ఏ పని చేయను, నేను తింటా పంట ఇంట్లో అంతఃపురంలోనే ఉంటా. నాకెవ్వరొద్దు, నాకెవ్వరు అవసరం లేదు, నా బతికేదో నేను బతుకుదా, నా పాటికి నేను ఉంటా, నాది నేను తింటా పంట జీవితాంతం సింగిల్ గానే ఉంటా. సో కంప్లీట్గా ఫ్రిడ్జ్ టూర్ చూపించే ముందు మీకు ఒక ఇంట్రెస్టింగ్ది చూపిస్తాను. మా ఇంట్లో రెగ్యులర్గా ఈ ప్రాసెస్ అన్నది జరుగుతూ ఉంటుంది. నేను ఈ గరిట పట్టుకొని బాగా వేడి చేసి, ఈ గరిట పట్టుకొని నేను మిగతా వీడియో కంప్లీట్ చేసి, ఎందుకంటే మా అమ్మాయి బాగా ఇరిటేట్ చేస్తుంది, వస్తే వాత అనమాట. ఈ టిప్ కూడా మీరు ఫాలో అవ్వచ్చు. సో ఫైనల్లీ ఫ్రిడ్జ్ ఈజ్ రెడీ. పెద్ద నేను చేసింది ఏం లేదు, నేను జస్ట్ షాపింగే చేసుకొచ్చా, మమ్మీ రెడీ చేసిందంతా. తడాన్. దిస్ ఈస్ our complete fridge. So vegetables like dry fruits, eggs, fruits, ఇక్కడ కింద క్యాబిన్లో ఇలాగా వెజ్జీస్ అండ్ కూల్ డ్రింక్స్. అందరూ ఎవరొకరు వస్తూ ఉంటారు కదా గెస్ట్, వాళ్ళకి పాల ప్యాకెట్స్ అన్నీ ఇలాగే ఉంటుంది అనమాట. ఇక్కడ ఏంటంటే పల్లీలు, పుట్నాలు ఇవన్నీ కొన్ని స్టోరేజెస్ ఇవన్నీ ఇటు పెడతారు మా మమ్మీ. సో దిస్ ఈజ్ మై కంప్లీట్ ఫ్రిడ్జ్. ఇవన్నీ మసాలాస్, బ్లాక్ పెప్పర్, సాంబార్, దట్స్ ఇట్. చూసారు కదా ఎలా ఉంది? నేను ఇదేం చేయలేదు, మా మమ్మీ అంతా సర్దింది. ఏం కమెంట్ చేయాలనుకున్నా మా మమ్మీకి కమెంట్ చేయండి. బట్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్. నటి శ్రావణి.